너무 심심한 나머지 처음으로 책 한 권을 읽었습니다. 그 책은 소설 쥐아펄이었는데 책을 읽고 저는 충격을 받았어요. 제 주변의 세계가 확 다르게 보였죠. 그때부터 저는 닥치는 대로 책을 읽기 시작했어요. 세계가 너무 신기했고 인간이 참 레시피였죠. 하지만 성인이 될수록 세계를 더 잘 이해하기는커녕 도무지 이해할 수 없었어요. 왜 어떤 사람은 부자이고 어떤 사람은 가난할까? 왜 어떤 인간들은 약한 자들을 위에 올라서고 전쟁을 일으키는 것과 궁금했어요. 역사를 잘 살펴보니 그 답이 있었습니다. 어느 날 왜 경제에 의해서 세계의 좌지우지 되는지 원인과 흐름이 이해할 수 있었죠. 이 문학을 어떻게 세계관 보는 눈을 뜨게 해줍니다. 그동안 우리는 이 책을 읽어부터 말고까지 이야기를 통해 현실 세계를 이루는 역사, 경제, 정치, 사회, 윤리의 5가지 은혜를 공부해 보았어요. 지금부터 현실화 영역을 살펴보려고 해요. 우리 인류의 절대적이고 보편적이며 불변하는 진리를 찾기 위해 끝없이 탐험을 이어왔어요. 그 중에서도 과학은 현대인에게 사랑과 신뢰를 받고 있는 진리의 유보예요. 이제부터 우리는 과학의 어떤 역사를 통해 지금의 모습을 갖게 되었는지 그 과정에서 발견되고 알려진 우주는 어떻게 이루어져 있는지 어지러울 정도로 큰 공간과 먼 시간을 되짚어 보려고 해요. 이 책을 다 읽을 때쯤이면 세계가 무엇인지 큰 그림을 그릴 수 있게 될 거예요. 책에는 낯설고 어려운 용어가 나올 수도 있어요. 하지만 그렇다고 주저하거나 머뭇거릴 필요는 없어요. 세계에 대한 큰 그림을 그리겠다고 가벼운 마음으로 편안하게 우주 여행을 떠나면 되니까요. 우주가 아무리 크다고 해도 여러분이 있어야 그 의미를 갖게 될 거예요. 자, 그럼 저와 함께 과학의 세계로 떠나볼까요? 제14장 봄의 제사장. 같은 흙의 차례를 볼게요. 전에는 다른 우주가 있다. 다중우주란 무엇일까? 우리 우주의 크기 상상력의 다음은 다중우주. 차원이 연구하는 이 빅뱅 이후의 역사, 빅뱅 이론의 증명, 빅뱅 연대기, 지구 플러스 알파, 지지시대, 생명의 탄생, 감브리아 기제 폭발, 걷는 물고기, 진화와 오해, 진화와 증거, 닭꼭질, 인류의 진화, 인간을 기다리며 5번째 대멸종, 6번째 대멸종, 가로 세로 담아 뿌리. 이렇게 구성이 되어 있습니다. 책이. 등장인물 볼게요. 알파, 그리고
진실세계와 가상세계를 연결하는 통로의 문제가 생기고 유일한 인간 친구였던 제카드 위험을 뛰자 세계의 비밀을 찾기 위해 떠나기로 결심한다. 누구보다 인간과 지구를 사랑했던 바는 평행 우주에서 지구와 같은 여성을 창조하고 인간의 진화를 기다리지만 진화의 과정을 것처럼 쉽게 이루어지지 않는데 리사 어느 날 갑자기 재화 카페를 찾아온 엉뚱한 과학자 차원을 연구하는 그녀는 다른 차원으로 통하는 연결고리가 존재한다고 믿고 그것을 찾기 위해 돌아다닌다. 제 지지카페의 차원이 뒤틀리는 신호를 감지하고 무작정 찾았지만 집생리로 의심받는다. 새로운 인물들이네요. 피노 리사 박사가 만든 인공지능 로봇. 언뜻 보면 어린 남자아이 같다. 머리 위 안테나는 다른 차원으로부터의 신호를 감지하는 기계다. 살살맞고 퉁명스러운 리사 박사와 달리 지나치게 친절하고 애교가 많은 성격. 파스터 아르파의 오래된 친구이자 조금 더 등급 높은 상이신. 언제나 아빠 곁에서 신의 역할을 잘할 수 있도록 도와준다. 그러나 아빠가 인간의 세계를 떠나 사건의 집에서 너머로 몸을 던진 후부터는 오랫동안 모습을 볼 수 없게 된다. 이렇게 등장인물들을 소개해봤고 저녁에 이거를 다 스포할 순 없어서 이 책을 읽는 방법. 이 책은 어른들을 위해 처음 만든 지적 대화를 위한 넓고 얕은 지식을 어린이들도 볼 수 있게 만든 책이에요. 많은 지식들을 하나의 흐름으로 정리해주는 책이죠. 여러분만의 특별한 독서, 법, 필통의 이야기 속에 숨어있는 지식과 그 지식을 꿰뚫는 통찰을 발견하면 좋겠어요. 스텝 1. 이야기에 집중하기. 처음에 같은 일단 순서대로 이야기를 따라가는데 집중해보세요. 이야기 속 주인공은 100억 년이 넘는 어마어마한 시간을 아주 빠른 속도로 경험하고 있어요. 주인공이 생각하신 일을 잘 살펴보고 왜 그랬을까? 이럴 때 어떤 마음이 들었을까? 같은 질문을 던져도 좋아요. 어려운 단어나 모르는 내용이 나오면 멈춰서 찾아봐도 되지만 일단은 계속 독서를 진행해서 괜찮답니다. 스텝 2.
근데 제가 좀 궁금했던 건 발견한 내용에 대해 친구들이나 부모님 이야기해보세요. 토론은 동해 제가 읽는 것보다 더 큰 기쁨과 지혜라면 할 수 있을 거예요. 책의 마지막 장을 덮어보고 해도 우리 이야기는 계속 이어질 테니까요. 그 뒷이야기가 궁금하실 것 같은데 저는 여기까지 소개를 보고 너무 그렇게 딱딱하고 지루할 수 있을 것 같지만 그래도 끝까지 시청해주셔서 감사하고 여기 이제 끝까지 읽고 싶은 분이 있으시다면 교보문고나 아니면은 알라딘에서 구매하셔서 읽으시면 좋을 것 같고요. 저는 앞으로도 재미있고 다양한 컨텐츠와 그리고 재밌는 책도 많이 소개해드릴 테니까요. 그러면 여기를 마치도록 하고 여기 마지막 장만 읽어드리고 마무리를 하겠습니다. 간략하게 내용만 소개해드릴게요. 간략한 내용만 보여드릴게요. 안녕 여러분, 안녕하세요. 지사장님 이에요. 지금까지 우리는 알파와 제의 이야기를 통해 우주와 우주의 탄생과 지구 생명체의 진화에 대해 알아보았어요. 아주 방대한 시간과 공간에 대한 지식이었지요. 최종 정리를 통해 핵심 정보를 파악하고 제 생각과 연결해볼까요? 우주는 상상하기 어려울 정도로 크고 넓어요. 현재 과학자들은 우리 우주가 독립적인 하나의 유니버스가 아니라 다양한 가능한 여러 우주인 멀티버스로 존재한다고 말이에요. 우리 우주의 시작은 언제일까요? 1380억 년 전 좁쌀보다 작은 우주가 대폭발을 일으켰고 빅뱅이 시작되었어요. 우주는 지금도 팽창하고 있는 중이에요. 빅뱅 이론은 에드윈 러벨에 의해 시작되었고 우주 배경 복사를 통해 증명되었지요. 우주가 탄생 후 96억 년이 지나자 태양계가 만들어졌어요. 지금으로부터 46억 년 전에 지구가 탄생했지요. 지구가 한전대 이후의 역사를 지지시대라고 해요. 여기까지 읽어드렸고 더 읽으시는 분들은 구매하시면 되고 그러면 교육에 관련된 책이니까 이거 한번 읽어보고 과학에 관심 있는